여러분, 가을만 되면 팝상에 자주 오르는 뿌리채소가 있습니다. 향은 진하지만 먹으면 속이 시원해지는 바로 더덕. 그런데 이 더덕이 그냥 반찬이 아니라 우리 몸을 살리는 건강 보약이라는 사실 알고 계셨나요? 구독과 좋아요 눌러주시면 더 많은 건강 비밀 알려드릴게요. 첫째, 더덕은 사포닌이 풍부해서 면역력 강화에 좋아요. 둘째, 폐와 기관지를 튼튼하게 해주기 때문에 환절기 기침이나 목 건강에 도움을 줍니다. 셋째, 저칼로리 식품이라 다이어트 식단에도 딱이에요. 더덕 그냥 구워 먹어도 맛있고 무침으로 먹어도 향긋하고 건강까지 챙길 수 있는 가을 대표 보약 음식입니다. 여러분도 오늘 식탁에 더덕 올려보시는 건 어떨까요?